เจ้าเชื่อความคิดเจ้าของเอง เชื่อความคิดเห็นเจ้าของเอง แต่บ่เชื่อพระพุทธเจ้า บ่เชื่อธรรม บ่เห็นตามความเป็นจริงได้ นั่นแหละ บ่ต้องไปกล่าวถึงเลยเด้อ อันพวกยังมีความเชื่อว่าพวกพระเจ้า เทพเจ้า นั่นนั่นนี่ดลบันดาล บ่ต้องไปกล่าวถึงเลย บ่จักธรรมะก็แล้วกัน ถ้าน้ำท่วม ฝนตก สงครามนี่ก็พากันขอร้องให้หยุดสงครามโดยให้พระเจ้าเสก นั่นบ่ พระเจ้าดลบันดาล ความโลภในหัวคนผู้นั้น จักว่า ความโลภในจิตใจของมัน ความเห็นแก่ตัวในจิตใจของคนผู้นั้น คนผู้เดียวที่เป็นผู้นำมีความโลภ แผ่กระจายความโลภให้หมู่ของ พวกนี้ก็ถือว่าตนคือเก่าหั่นตั่ว แม่นบ่ล่ะ เฮ็ดเพื่อตัวเอง แต่ว่าก็ต้องอาศัยผู้อื่น สมัครพรรคพวกเข้ามา